캠핑의 밤을 더욱 특별하게 만들어줄 아홉산 자작나무 장작을 소개해요. 북유럽산 고급 자작나무로 만들어져 건조율이 높고 함수율은 5% 이하로 아주 낮답니다. 그래서 불꽃이 깨끗하고 역겨운 냄새도 나지 않아 쾌적하게 캠핑을 즐길 수 있어요. 자작나무 특유의 은은한 향이 솔솔 풍기니 캠핑 분위기가 한층 더 좋아지고요. 불꽃도 오래가고 재도 적게 남아 뒷정리까지 간편하답니다. 캠핑의 꽃, 불멍을 아홉산 자작나무 장작과 함께 최고의 순간으로 만들어 보세요. 실제로 사용해 보신 분들은 장작 종류가 이렇게 다를 줄 몰랐다고 하시더라고요. 불이 정말 잘 붙고 타는 동안 냄새나 연기가 거의 없어서 아이들과 함께하는 캠핑에서도 안심하고 쓸 수 있었다고 해요. 아름다운 불꽃을 보며 저절로 힐링되는 기분, 캠핑의 질이 달라지는 마법 같은 장작이라고 극찬이랍니다. 배송도 빠르고 무엇보다 연기가 안 나는 게 너무 좋다는 후기가 많아요. 불도 잘 붙고 불똥도 거의 튀지 않아 안심하고 캠핑을 즐길 수 있었다고요. 일반 장작은 이제 못 쓰겠다는 분도 계셨어요. 냄새도 안 나고 향도 좋아서 정말 만족스러운 구매였다고 하니 올 캠핑은 아홉산 자작나무 장작과 함께 해보시는 건 어떨까요?